నమస్తే, వెల్కమ్ టు స్టడీ టైం. గత 14 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ రంగాలలో నెంబర్ 1 గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య, సమాజం పట్ల చక్కని అవగాహన, విద్యార్థులను ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలన్న తపన సన్ ఇంటర్నేషనల్ ని ప్రగతి బాటలో నడిపిస్తున్నాయి. దేశంలో ప్రముఖ 5-స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీల్లోనే కాకుండా విదేశాల్లో సైతం కొన్ని 100ల మంది విద్యార్థులకు ప్లేస్మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్ కే దక్కింది. సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్ ప్రోగ్రాంల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్ ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ చైర్మన్ శ్రీకాంత్ జాస్తి గారు మనతో ఉన్నారు. వారితో మాట్లాడదాం. నమస్తే అండి, వెల్కమ్ టు అవర్ స్టూడియో. శ్రీకాంత్ జాస్తి గారు, మీ ఇన్స్టిట్యూట్ యొక్క ప్రత్యేకతలు తెలుసుకునే ముందుగా ఫస్ట్ ఆఫ్ ఆల్ ఏవి చూద్దామండి. రైట్, ఏవి ప్లీజ్. Sun International. Unlock your potential and create a successful future you desire. In 2004, I along with my friends and cousins have endeavored to create a world-class education institution that is complete in every way, be it facilities, curriculum. We seek to offer very best to our students. It has been providing the quality education and at the same time 100% placements to its students. Dream big, to think big, because today's dreams are the foundation on which students can build tomorrow's goals. Objective of the program is to bridge the gap between the industry expectation and the education system. Here the classes starts with good skills and mastering the basics and passion for the hospitality. And here we operate a centralized kitchen to create future chefs. Every student as our own child. Our qualified staff are here to shape the student's career by imparting live knowledge and experiences. Earn while you learn concept is implemented, which not only gives financial benefit but also gives experience in the real world by the time of course completion. Our management students and hotel management students are well placed in reputed IT companies and international hotels such as IBM, Infosys, TCS, Talent 20, Nestle and many more service industry. I was on the job from the second semester onwards, and that is where I realized marketing is my forte. This college helped me realize my dreams. It prepared me for my professional career. This is where my professional career was born. Our management is also sending our badge to the management training for the renowned 5-star group of hotels across India as well as abroad. Hospitality industry is one of the largest revenue generating industry in the world. So there is very high demand for quality students. Quality is the main mantra in Sundra of Sun.
our vision, teaching methodology, infrastructure and our fine goals are the qualities which made us one of the top management schools in India and a benchmark for others. We do what we say because we know the importance of shaping leaders for tomorrow. International Business College, Sun International Hotel Management Academy, Vishakhapatnam, Hyderabad. Okay, Srikanth Jasti garu, Miss Sun International Institute yokka pratyekatalu evilo chala spashtanga ardham ayipoyindi. Right, mari ee roju manam teeskunnatlayite MCAT results ee roju Telangana lo vachayi. AP lo kuda release ayi dadapu 15 days ayipoyindi. So MCAT students chala hard work chesthe gaani manchi rank techukolaru. So engineering, medicine, దీని తర్వాత మనకు ద బెస్ట్ ఆప్షన్ ఈ రోజుల్లో ప్రస్తుతం ఉన్న ఈ టైంలో హోటల్ మేనేజ్మెంట్ కనిపిస్తోంది. సో ఇంటర్ ఎంసెట్ పిల్లలు కూడా, ఇప్పుడు ఎంసెట్ ర్యాంక్ వచ్చిన కొంతమంది పిల్లలు, ర్యాంక్ రాని వాళ్ళు, వచ్చిన వాళ్ళు ఎవరైనా కానివచ్చు. సో హోటల్ మేనేజ్మెంట్ కోర్స్ చేయడానికి వాళ్ళు ఎలిజిబులే అంటారా, చేయొచ్చు అంటారా? 100% అండి, మీరు చాలా మంచి క్వశ్చన్ అడిగారు. యాక్చువల్గా ఎంసెట్ చదివే పిల్లలందరూ కూడా చాలా మెరిట్ స్టూడెంట్స్, ఎంసెట్ ఎంట్రన్స్లో ఎంట్రన్స్ రాసేవాళ్ళు చాలా బ్రైట్ ఫ్యూచర్ గురించి ఆలోచిస్తారు. చాలా మంచి మంచి ఇంజనీరింగ్ కాలేజ్లో సీట్లు రావాలని ఆలోచిస్తారు. నిజంగా ఐ విష్ దెమ్ ఆల్ ద బెస్ట్ అండి. నిజంగా మంచి వాళ్ళు అనుకున్నట్టు వాళ్ళు కోరుకున్న కాలేజీలో సీట్లు రావాలని చెప్పి కోరుకుంటున్నాను. నిజంగానే ఇంజనీరింగ్ ఈజ్ వన్ ఆఫ్ ద ఫ్యాంటాస్టిక్ ప్రోగ్రామ్ వేర్ స్టూడెంట్స్ తొందరగా సెటిల్ అవుతారు, వాళ్ళ కళలు సహకరించుకుంటారు. బట్ దేర్ ఆర్ సో మెనీ ఆప్షన్స్ వేర్ స్టూడెంట్స్ హ్యావ్ టు గెట్ అవేర్నెస్ అనమాట. అంటే ఒక ఇంజనీరింగే కాదు, ఒక మెడిసినే కాదు, వాళ్ళ కళలు సాకారం అవడానికి విదేశాలకు వెళ్ళడానికి ఇంపార్టెంట్గా ఇంజనీరింగ్ చేసేది బయటికి ఫ్లై అవడానికి, అంటే విదేశాలకు వెళ్ళి వర్క్ చేయాలి, విదేశాల్లో సెటిల్ అవ్వాలి అని చెప్పి. సో ఒక ఇంజనీరింగే కాకుండా దే ఆర్ సో మెనీ ప్లెంటీ ఆఫ్ ఆప్షన్స్. దాంట్లో ఫస్ట్ ఆప్షన్ వచ్చి వాళ్ళు టూరిజం అండ్ హోటల్ మేనేజ్మెంట్ అండి. టూరిజం అండ్ హోటల్ మేనేజ్మెంట్ అని నేను ఎందుకు అంత ఖచ్చితంగా చెప్పగలుగుతున్నాను అంటే, ఇట్స్ మాకు హోటల్ మేనేజ్మెంట్ అండ్ టూరిజం కోర్సెస్ ఉన్నాయని కాదు, ఇండస్ట్రీ అంత బ్రహ్మాండంగా ఉందన్నమాట. లాస్ట్ 20 ఇయర్స్ నుంచి టూరిజం అండ్ హాస్పిటాలిటీ ఇండస్ట్రీ అసలు సాఫ్ట్వేర్ కంటే కూడా చాలా భూమిలో ఉంది, అంటే చాలా బ్రహ్మాండమైన గ్రోత్లో ఉంది. ఆ గ్రోత్ ఏంటంటే ఇంకా అది ఆగేది కాదు, వెనకపడేది కాదు. అంటే ఫర్ ఎగ్జాంపుల్ సాఫ్ట్వేర్ ఇవాళ రోజున సాఫ్ట్వేర్ బాగాలేదు, సాఫ్ట్వేర్లో ఉద్యోగాలు లేవు అంటున్నారు, చాలా కంపెనీస్లో లేఅవుట్లు ఉన్నాయి అంటే తీసేస్తున్నారు ఉద్యోగాలు అంటున్నారు. బట్ హోటల్ ఇండస్ట్రీ సాఫ్ట్వేర్ మంచి భూమిలో అలా ఈ హోటల్ ఇండస్ట్రీ అలా కాదండి. ఫస్ట్ ఏ మనిషికైనా కానీ అవసరమైంది ఏంటంటే ఒక షెల్టర్, ఫుడ్ అనమాట. ఈ రెండు తర్వాత వచ్చేపాటికి క్లోత్, ఈ మూడు చాలా నెససిటీ అనమాట ఒక మనిషికి. సో హాస్పిటాలిటీ ఇండస్ట్రీలో ఫుడ్, షెల్టర్ రెండు దొరుకుతాయి. ఈ ఫుడ్, షెల్టర్ అవసరం ఉన్నంత కాలం అంటే ఏ మనిషికైనా కంపల్సరీ కావాల్సింది. సో హాస్పిటాలిటీ ఇండస్ట్రీ ఎప్పుడూ పెరుగుతూనే ఉంటుంది, ఎప్పుడు ఇట్స్ ఎవర్ గ్రీన్ ఇండస్ట్రీ అనమాట. సో దాన్ని బేస్ చేసుకుని నేను మాట్లాడుతున్నాను. హాస్పిటాలిటీ చదువుటం మూలంగా మీకు ఉద్యోగం రాపోవటం అంటూ లేదు. మీకు చేతిలో సర్టిఫికేట్ ఉంటే హాస్పిటాలిటీ సంబంధించి డిగ్రీ అవ్వచ్చు, లేకపోతే మాస్టర్స్ అవ్వచ్చు, డిప్లొమా అవ్వచ్చు, ఏదైనా కానీ మీకు 100% జాబ్ గ్యారంటీ అండి. కాకపోతే మీరు అక్కడ బాగా సెట్ బాగా చేయాలి, ఉద్యోగంలో బాగా పర్ఫామ్ చేయాలి, అక్కడ బాగా ఎక్సెల్ అవ్వాలి, మంచి మంచి ప్రమోషన్స్ రావాలి, మంచి మంచి శాలరీ హైక్స్ రావాలంటే మాత్రం మీరు చదువుకునే టైంలో చాలా కష్టపడాలి, చాలా కష్టపడి నాలెడ్జ్ నేర్చుకోవాలి, చాలా ప్రాక్టికల్స్ ఉంటాయి, చాలా ప్రాక్టికల్స్ చేయాలి, ప్రాక్టికల్స్లో మంచి మార్కులు తెచ్చుకోవాలి. అలాగే మన కాలేజ్ ప్రత్యేకత ఏంటంటే మనం సాయంత్రం పూట స్టూడెంట్స్ని సెకండ్ సెమిస్టర్ నుంచి ఉద్యోగాల్లో పెడతాం, పార్ట్ టైం జాబ్స్లో పెడతాం. ఆ పార్ట్ టైం జాబ్స్ రెగ్యులర్గా చేయాలి. అలా రెగ్యులర్గా పార్ట్ టైం జాబ్స్ చేస్తేనే వాళ్ళకి ఇంకా నాలెడ్జ్ బాగా పెరుగుతుంది. అలాంటి పిల్లలు, అంత కష్టపడే పిల్లలు, అంత మంచి సంకల్పం ఉన్న పిల్లలు మాత్రమే హోటల్ ఇండస్ట్రీలో, హాస్పిటల్ ఇండస్ట్రీలో సక్సెస్ఫుల్ అవుతారండి. చాలామంది పిల్లలు ఏమనుకుంటారంటే హోటల్ మేనేజ్మెంట్ చాలా ఈజీ, చాలా ఈజీగా ఒక కాలేజ్కి వెళ్ళినా ఎలా పోయినా పాస్ అవ్వచ్చు అనుకుంటారు. ఇట్స్ నాట్ దట్ అండి. హోటల్ మేనేజ్మెంట్ నిజంగా చాలా కష్టం. ఒక ఉద్యోగం ఎంత సీరియస్గా చేస్తున్నామో, కాలేజీకి కూడా అంత రెగ్యులర్గా వెళ్తేనే వాళ్ళు సక్సెస్ఫుల్గా బయటికి రాగలుగుతారు. ఏమనుకుంటారంటే స్టూడెంట్స్ ఒక 30 రోజుల్లో, ఫర్ ఎగ్జాంపుల్ క్లాసెస్ 24-25 రోజులు దొరుకుతాయి, 24-25 రోజుల్లో 10 రోజులు మనకి వెళ్తే చాలు, మనకు మొత్తం నాలెడ్జ్ వచ్చేస్తుంది అనుకుంటారు.
ఇట్స్ నాట్ లైక్ దట్ అండి. ఉద్యోగస్తుడు ఎలా అయితే కనుక నెల 25 రోజులు ఉద్యోగానికి వెళ్తే అతను కంప్లీట్ జీతం వస్తుందో అలాగే స్టూడెంట్ కూడా బిహేవ్ చేయాలన్నమాట. అతను కంప్లీట్గా టోటల్గా 24-25 వర్కింగ్ డేస్ అతను అటెండ్ అయితేనే అతను కంప్లీట్గా నాలెడ్జ్ వస్తుంది. ఎప్పుడో ఒక క్లాస్కి వెళ్ళి నాకు నాలెడ్జ్ రావాలి, ఎప్పుడో ఒక ప్రాక్టికల్స్కి వెళ్ళి నాకు కంప్లీట్గా ప్రాక్టికల్స్ రావాలి అంటే మాత్రం రాదు. అంటే సింపుల్ ఎగ్జాంపుల్, ఒక నేను ఉద్యోగం చేస్తున్నాను అంటే నేను 30 రోజులు వర్క్ చేస్తేనే నాకు 30 రోజులు జీతం వస్తుంది. నాకు 20 రోజులు వర్క్ చేస్తే 30 రోజులు జీతం ఇవ్వరు కదా ఎవరు కూడా. సేమ్ థింగ్ ఇన్ ద వైస్ వర్సా అనమాట. అంటే నాలెడ్జ్ కూడా అంతే, మీరు కంప్లీట్ కాలేజ్కి వస్తేనే మీకు నాలెడ్జ్ వస్తుంది, కాలేజీకి రాకుండా మీకు నాలెడ్జ్ రాదు. అందుకని చెప్పి నేను స్టూడెంట్స్ చెప్పేది ఏంటంటే మీరు కాలేజీకి అటెండ్ అవ్వండి, కాలేజీకి అటెండ్ అయితే మీకు నాలెడ్జ్ వస్తుంది, ఆ నాలెడ్జ్ వస్తేనే మీరు బెటర్గా సెటిల్ అవ్వగలుగుతారు. శ్రీకాంత్ జస్తి గారు, ఇంతకుముందు మీరు అన్నట్టు నిజంగానే చాలా మంది పేరెంట్స్ ఏం ఆలోచిస్తారంటే మా బాబు కానీ పాప కానీ ఇంజనీరింగ్ లేదంటే మెడిసిన్ చేసుకుని చదివితే బాగుంటుంది, బ్రైట్ ఫ్యూచర్ ఉంటుంది అని ప్రతి ఒక్కరూ ఇలాగే ఆ మూస పద్ధతిలో ఉండిపోయారు. బట్ ఈ మధ్యనే హోటల్ మేనేజ్మెంట్ అనేది ఎక్కువ భూమిలోకి వచ్చింది. సో కొందరు అపోహ ఎలా ఉంటుందంటే ఇంత చదువు చదివి నా బాబు హోటల్లో పనిచేయడం ఏంటి, ఇలాంటివి కూడా ఉంటాయి. సో అసలు ఈ హోటల్ మేనేజ్మెంట్ కోర్స్ అంటే దీంట్లో ఏమేమి ఉంటాయి, అంటే హోటల్ మేనేజ్మెంట్ అంటే కేవలం చెఫ్ ఇదే ఇలాంటివే ఉంటాయా, అసలు ఈ కోర్సు యొక్క ప్రత్యేకతలు దాని గురించి ఒకసారి క్లియర్గా ఎక్స్ప్లెయిన్ చేయండి. హోటల్ మేనేజ్మెంట్లో ఇంపార్టెంట్గా 4 సబ్జెక్ట్స్ ఉంటాయండి, ఫ్రంట్ ఆఫీస్, హౌస్ కీపింగ్, సర్వీస్, ప్రొడక్షన్ అనమాట. ఈ 4 సబ్జెక్టులు కాకుండా యూనివర్సిటీ కరికులం ఎలా డిజైన్ చేస్తారంటే మార్కెటింగ్ సంబంధించి, తర్వాత హెచ్ఆర్కి సంబంధించి, తర్వాత ఫైనాన్స్ సంబంధించి సబ్జెక్ట్స్ కూడా ఉంటాయి అనమాట. సో స్టూడెంట్స్ ఏంటంటే ఈ 4 డిపార్ట్మెంట్సే కాకుండా మార్కెటింగ్లోకి వెళ్ళొచ్చు, హెచ్ఆర్లోకి వెళ్ళొచ్చు, అడ్మినిస్ట్రేషన్లోకి వెళ్ళొచ్చు, ఫైనాన్స్లోకి వెళ్ళొచ్చు, అంటే అకౌంటింగ్లోకి వెళ్ళొచ్చు అనమాట. సో అంటే కంప్లీట్గా టోటల్గా ఒక ఇంజనీరింగ్ సంబంధించిన సబ్జెక్ట్ కూడా ఉంటుంది మెయింటెనెన్స్ అని చెప్పి, మెడిసిన్ సంబంధించి న్యూట్రిషన్ అనే సబ్జెక్ట్ ఉంటుంది, లాకి సంబంధించి హోటల్ లా అని ఒక సబ్జెక్ట్ ఉంటుంది, తర్వాత ఇంగ్లీష్ నేర్పిస్తాం, ఫ్రెంచ్ నేర్పిస్తాం, హిందీ నేర్పిస్తాం. స్టూడెంట్కి ఇక్కడ ఏంటంటే అండి, ఒక అంటే ఇలాంటి ప్రొఫెషనల్ కాలేజ్లో చదివేటప్పుడు స్టూడెంట్ హ్యావ్ టు థింక్ దట్ ఈస్ గోయింగ్ టు స్టెప్ ఇన్ టు హోటల్ యాజ్ అ మేనేజర్ ఆర్ అసిస్టెంట్ మేనేజర్ ఆర్ ఎ సూపర్వైజర్ అనమాట. ఆ లెవెల్లో ఉద్యోగాలు వస్తాయి, అందుకని అలాంటి జాబ్స్ వస్తాయి అనమాట, మేనేజ్మెంట్ ట్రైనింగ్ అని చెప్పి అలాంటి జాబ్స్ వస్తాయి. అలాంటి జాబ్స్ వచ్చినప్పుడు స్టూడెంట్కి ఏంటంటే ఫస్ట్ జాబ్ 25,000-30,000 రూపీస్, అసిస్టెంట్ మేనేజర్ లెవెల్ అయితే కనుక 15,000-20,000 దాకా, సూపర్వైజర్ అయితే కనుక 15,000-20,000 దాకా. అలాంటి జాబ్స్ అంటే వాళ్ళ కింద ఒక 20-30 మంది టీమ్ పనిచేస్తూ ఉంటారనమాట. అది మార్కెటింగ్ సైడ్లో ఉంటాయి జాబ్స్, హోటల్ మార్కెటింగ్, హోటల్ ఫైనాన్స్లో ఉంటాయి, హోటల్ అకౌంట్స్లో ఉంటాయి, హోటల్ అడ్మినిస్ట్రేషన్లో ఉంటాయి. మనం ఇచ్చే సబ్జెక్ట్ నాలెడ్జ్ ఎంత ఉంటుందంటే సింపుల్గా చెప్పాలి అంటే అతనికి కొంచెం ఎక్స్పీరియన్స్, ఒక 2-3 ఎక్స్పీరియన్స్ హోటల్లో వర్క్ చేసినాక, అంటే మన ఎడ్యుకేషన్ కంప్లీట్ అయ్యి అవును, దాంతోపాటు ఒక 2-3 ఇయర్స్ రియల్ టైమ్ ఇండస్ట్రీలో వర్క్ చేస్తే అతనికి జిఎంఐఏ అర్హతలు అన్నీ కూడా అతనికి వచ్చేస్తాయి అనమాట. అంటే ఒక జనరల్ మేనేజర్, ఒక హోటల్ని ఒక 5-స్టార్ హోటల్కి జనరల్ మేనేజర్ అయ్యే క్వాలిటీస్, సబ్జెక్టు అంతా కూడా అతనికి వచ్చేస్తుంది అనమాట. సో చాలా తొందరగా టాప్ మేనేజ్మెంట్కి రీచ్ అవడానికి, అంటే ద ఏజ్ ఆఫ్ 30 అతను లక్షల్లోకి జీతాల్లో వెళ్ళిపోవడానికి ఛాన్సెస్ ఉంటాయి. వేర్ అంటే మనలాంటి కాలేజెస్లో చదివితే అనమాట. సో చాలా కాలేజెస్ ఉన్నాయి, చాలా మంచి బాగా ట్రైన్ చేస్తున్నాయి, చాలా మంచి ఎడ్యుకేషన్ ఇస్తున్నాయి కాలేజెస్ అన్నీ కూడా. అండ్ అది దాంతోపాటు ఏంటంటే గ్యాప్ చాలా ఉందండి, అంటే ఇండస్ట్రీకి కావాల్సిన ప్రొఫెషనల్స్ గ్యాప్ చాలా ఎక్కువ ఉంది. ఇప్పుడు ఇన్ని కాలేజీలు మనం, చాలా హోటల్ మేనేజ్మెంట్ కాలేజీలు ఉన్నాయి అనుకున్నాం, కానీ ఇన్ని హోటల్ మేనేజ్మెంట్ కాలేజెస్ కలిపి ఇండస్ట్రీకి మనుషులు పంపిస్తున్నా దేస్ ఎ గ్యాప్ ఆఫ్ 90%, అంటే ప్రొఫెషనల్స్ ఇంకా 90 మంది కావాల్సి వస్తుంది అనమాట. ఎప్పుడు కూడా ఆ ఇండస్ట్రీ ఎప్పుడు గ్రోత్ ఉంటానే ఉంది, ఆ గ్రోత్ మూలంగా మనం సప్లై చేయలేకపోతున్నాం, అంటే దానికి డిమాండ్కి తగ్గ సప్లై మనం చేయలేకపోతున్నాం. అందుకని స్టూడెంట్స్కి హోటల్ ఇండస్ట్రీలో చాలా చాలా ఉద్యోగాలు ఎక్కువ ఉన్నాయి, దాంతోపాటు జీతాలు కూడా చాలా మంచి జీతాలు ఉన్నాయి. ఓకేనండి, మరి కాలర్తో మాట్లాడదాం. సత్యన్పల్లి నుంచి వెంకటేశ్వర్లు గారు, హలో అండి. శ్రీకాంత్ జాసి గారు ఉన్నారండి, సన్ ఇంటర్నేషనల్ నుంచి మాట్లాడండి. నమస్తే అండి, చెప్పండి. డెఫినెట్ గా మీరు డిగ్రీ అయిపోయింది కాబట్టి మీరు ఏదైనా మాస్టర్స్ ప్రోగ్రామ్ చేస్తే బాగుంటుందండి. మీరు ఒకసారి కాలేజ్కి వస్తే మీ యాటిట్యూడ్, మీ కమ్యూనికేషన్, మీ పర్సనాలిటీ ఎలా ఉందో చూసి, తర్వాత మీ పేరెంట్స్తో కూడా ఒకసారి మాట్లాడి, మీకు మీ గ్రాడ్యుయేషన్లో మీరు ఎలా చదివారు, మీ ఇంటర్మీడియట్లో ఎలా చదివారు, 10th దాకా ఎలా చదివారు, అంటే మీరు ఎంతవరకు కష్టపడగలరు అని చూసి, దాన్ని బట్టి అంటే మీ క్వాలిటీస్, మీకు బాగా పేషెన్స్ ఉంది అంటే సహనం బాగా ఉంటే కనుక హోటల్ మేనేజ్మెంట్, మీకు క్విక్గా డిసిషన్స్ తీసుకుంటారు, టీమ్ లీడింగ్ కెపాసిటీ ఉంది అంటే కనుక మీకు
అంటే ఐ మీన్ ఎంబీఏ వైపు అలా పంపిస్తాం అనమాట, దాంట్లో అడ్మిషన్ ఇస్తాం. సో మీరు ఒకసారి కాలేజ్కి రావాల్సి వస్తుందండి. మిమ్మల్ని ఇలా ఫోన్లో నేను చెప్పలేను అనమాట, మిమ్మల్ని చూడకుండా మీతో మాట్లాడకుండా మీకు ఏ కోర్స్ బాగుంటుంది అని చెప్పలేను అనమాట, అది రాంగ్ గైడెన్స్ అవుతుంది. సో మీతో మాట్లాడినాక మీకు డిసైడ్ చేయగలుగుతామండి. కానీ ఏ కోర్స్ చేసినా కానీ 100% జాబ్ అయితే గ్యారంటీగా కాలేజ్ వైపు నుంచి చేయిస్తామండి. దానికి మీరు సపోర్ట్ చేయాల్సింది మీరు 85% అటెండెన్స్ మెయింటైన్ చేయగలగాలండి. ఓకేనండి. మరో కాలర్ హైదరాబాద్ నుంచి అరుణ జ్యోతి గారు. హలో అండి. హలో మేడం, గుడ్ ఈవినింగ్. మేడం గుడ్ ఈవినింగ్ అమ్మా. శ్రీకాంత్ జాస్తి గారితో మాట్లాడండి. చెప్పండి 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 జ్యోతి గారు. గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్ అండి. సార్ డిగ్రీ సెకండ్ ఇయర్ డిస్కంటిన్యూ అయింది సార్ నాకు. ఓకే, అయితే ఇప్పుడు కంప్లీట్ చేస్తాను. ఏ కోర్స్ తీసుకుంటే బాగుంటుంది అంటారు? మీ ఏజ్ ఎంత ఉంటుందండి? మాస్టర్స్ ప్రోగ్రామ్ చేయొచ్చు అండి హోటల్ మేనేజ్మెంట్ లో. ఎందుకంటే 27 ఇయర్స్ దాటితే సామాన్యంగా 5-స్టార్ హోటల్స్ వాళ్ళు ఉద్యోగాలు ఎవరు అనమాట. 27 ఇయర్స్ లోపు మీరు 24 కాబట్టి మీరు 2 ఇయర్స్ లో మీరు కంప్లీట్ చేస్తారు కాబట్టి ఎంబీఏ. మీరు 100% మీరు ఎంబీఏ చేస్తే మీకు చాలా సక్సెస్ఫుల్ ఫ్యూచర్ ఉంటుందండి. మీకు హైదరాబాద్ నుంచి మాట్లాడుతున్నారు కాబట్టి హైదరాబాద్ లో ఆర్టీసీ క్రాస్ రోడ్స్ దగ్గర రామ్నగర్ లో మన కాలేజ్ ఉందండి. అక్కడ డైరెక్టర్ వాణి గారిని కలిస్తే కనుక మీకు ఇంకా పూర్తి వివరాలు చెప్తారు. ఇది ఎంబీఏ చేసిన ఆడపిల్లలకి చాలా మంచి భవిష్యత్తు ఉంటుందండి. ఒక హోటల్ ఇండస్ట్రీ, రిసార్ట్స్, లేకపోతే టూరిజం ఇండస్ట్రీయే కాకుండా సాఫ్ట్వేర్ కంపెనీస్ తీసుకుంటున్నారు, మల్టీనేషనల్ కంపెనీస్ తీసుకుంటున్నారు, ఎయిర్లైన్స్ వాళ్ళు తీసుకుంటున్నారు, ఎయిర్పోర్ట్స్ వాళ్ళు తీసుకుంటున్నారు, ప్రైవేట్ బ్యాంక్స్ వాళ్ళు ఉద్యోగాలు ఇస్తున్నారు, అలాగే ఇన్సూరెన్స్ కంపెనీస్ వాళ్ళు ఇస్తున్నారు. మీకు అన్ని రంగాల్లో కూడా అంటే వాట్ నాట్ ఎనీ ఇండస్ట్రీలోకి, మీ ఏ ఇండస్ట్రీలైనా మీకు ఉద్యోగం కావాలంటే ఆ ఇండస్ట్రీలో ఉద్యోగం వస్తుందండి మీరు హోటల్ మేనేజ్మెంట్ లో చదువుతున్న మూలంగా. ఆడపిల్లలకి ముఖ్యంగా ఆడపిల్లలకి అనమాట. సో మీరు కొంచెం తొందరగా వస్తే కనుక మీకు ఏమైనా మీకు మంచి మార్కులు వచ్చి ఉంటే కనుక డిగ్రీలో మీకు మెరిట్ స్కాలర్షిప్ లో మీకు సీట్ కూడా ఇవ్వడం జరుగుతుంది. సో మీకు మెరిట్ స్కాలర్షిప్ లో కనుక సీట్ వస్తే కనుక మీకు దగ్గర 50,000 దాకా మీకు మెరిట్ స్కాలర్షిప్ కింద మీకు ఫీజు కూడా తగ్గే అవకాశాలు ఉంటాయండి. కానీ ఆ సీట్స్ కొంచెం తక్కువ ఉంటాయి. కొంచెం తొందరగా కాలేజ్ ని మీరు అప్రోచ్ అయితే బెటర్ అండి. అంటే ఎప్పటి వరకు అప్రోచ్ అవ్వాలంటారండి? అంటే క్లాసెస్ అయితే జూన్ లో స్టార్ట్ అయిపోతాయండి. మన మెరిట్ స్కాలర్షిప్స్ ఏంటంటే మనం క్లాస్ కి 10 సీట్స్ మాత్రమే ఇస్తాం అనమాట. సో ఇప్పుడు లక్ష్మి గారు అడిగింది ఎంబీఏ కోర్స్ కోసం కాబట్టి ఆల్రెడీ 5-6 మెరిట్ స్కాలర్షిప్స్ అయిపోయినాయి. అంటే 80% అబౌ డిగ్రీ లో వస్తే కనుక వాళ్ళు దగ్గర 50,000 నుంచి 60,000 రూపాయల దాకా స్కాలర్షిప్ లో చదువుకునే అవకాశం ఉంటుంది. రైట్. మీరు అన్నట్టు ఇంత ముందు అన్ని రంగాల్లో వాళ్ళకి హోటల్ మేనేజ్మెంట్ కోర్స్ చేస్తే చిన్న ఏజ్ లోనే మంచి సాలరీతో పొజిషన్ లో ఉంటారని చెప్తున్నారు. అలాగే చిన్న ఏజ్ లోనే వాళ్ళు స్వతహాగా ఇంకా టాలెంట్ ఉంటే ఓ హోటల్ నే స్వతహాగా వీళ్ళు మేనేజ్ చేయొచ్చు అంటారా? వీళ్ళకి అలాంటి ఫెసిలిటీస్ కూడా ఉంటాయా ఫైనాన్షియల్లీ? చాలా అండి, చాలా అండి. చాలా మంచి ఎంటర్ప్రీనర్ గా తయారవుతారు పిల్లలు. హోటల్ మేనేజ్మెంట్ చేసే వాళ్ళే అసలు స్ట్రీట్ స్మార్ట్ గా ఉంటారు అనమాట. వాళ్ళు అసలు వ్యాపారం ఎలా చేయాలో కూడా మెలకువలు తెలుసుకుంటారు. ఎందుకంటే అండి, మనం సెకండ్ సెమిస్టర్ నుంచే వీళ్ళు ఇండస్ట్రీకి పంపించేస్తున్నాం. అంటే వాళ్ళు ఎక్కడైతే ఉద్యోగం చేయాలనుకుంటున్నారో, ఎక్కడైతే సెటిల్ అవ్వాలనుకుంటున్నారో అక్కడికి పంపిస్తున్నాం. వాళ్ళు అక్కడికి వెళ్ళి అక్కడ వర్క్ చేసేటప్పుడు అక్కడ మేనేజర్స్తో, అక్కడ సీఈఓస్తో, అక్కడ డైరెక్టర్స్తో, అక్కడ ఎండీస్తో, అక్కడ చైర్మన్స్ వాళ్ళు ఇంటరాక్ట్ అవుతూ ఉంటారు. సో ఈ ఆ ఏజ్ లో అనమాట, అట్ ద ఏజ్ ఆఫ్ 18, 19, 20 వాళ్ళు చాలా మెలకువలు నేర్చుకుంటారు. వాళ్ళ దగ్గర నుంచి బిజినెస్ టిప్స్ చాలా నేర్చుకుంటూ ఉంటారు. అది కాకుండా చాలా పెద్ద పెద్ద వాళ్ళతో ఇంటరాక్షన్ అవుతూ ఉంటారు. అంటే వీళ్ళు హోటల్ వీళ్ళు వర్క్ చేసే హోటల్స్ అన్ని 5-స్టార్ హోటల్స్, 7-స్టార్ హోటల్స్. ఇండియాలో అయితే 7-స్టార్ లేదండి, బయట అబ్రాడ్ లో అనమాట. వీళ్ళు ఇంటరాక్ట్ అయ్యేది పెద్ద పెద్ద ఫిలిం స్టార్స్తో, పెద్ద రాజకీయ నాయకులతో, పెద్ద పెద్ద బిజినెస్ పీపుల్తో, పెద్ద పెద్ద ఎంటర్ప్రీనర్స్తో, ఇలా అంటే వాళ్ళతో ఇంటరాక్ట్ అవుతారు కాబట్టి వాళ్ళ దగ్గర నుంచి నాలెడ్జ్ చాలా నేర్చుకుంటారండి. అంటే కాలేజీలో నేర్చుకునేది ఎంతవరకు వాళ్ళకి ఉపయోగపడుతుందో దానికి డబల్ బయట గెస్ట్ రిలేషన్స్ మూలంగా వాళ్ళకి ఉపయోగపడుతుంది అనమాట. దట్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ పార్ట్ వేర్ వీ ప్లే. అంటే సన్ ఇంటర్నేషనల్ అక్కడ పార్ట్ టైం జాబ్స్ పంపించడం మూలంగా వాళ్ళకి ఆ ఏజ్ లోనే చదువుకునేటప్పుడే వాళ్ళకి చాలా మంచి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ ఇస్తున్నాం. లక్కీగా అన్ని కంపెనీస్, అన్ని హోటల్స్ కూడా స్టూడెంట్స్ కి స్టైఫండ్ రూపంలో డబ్బులు పే చేస్తుంది. అంటే ఒక్కొక్క స్టూడెంట్ మన దగ్గర చదువుకునే టైంలోనే మినిమం అంటే తక్కువలో తక్కువ 5,000 రూపాయలు సంపాదిస్తాడు. బాగా కష్టపడే పిల్లలు అయితే కనుక 15,000 రూపాయలు కూడా సంపాదిస్తారండి. రైట్. చాలా చక్కగా చెప్తున్నారు హోటల్ మేనేజ్మెంట్ లో. అసలు ఇప్పటి వరకు చాలా మంది అనుకునే వాళ్ళు అంటే హోటల్ మేనేజ్మెంట్ అంటే హోటల్లో పని చేయడమో లేదంటే వంట చేయడమో, బట్ దీంట్లో కూడా ఇన్ని రకాల కోర్సులు ఉంటాయి. చిన్న ఏజ్ లోనే వీలైతే జాబ్ చేయొచ్చు, ఇంకా టాలెంట్ ఉంటే ఓన్ గా నలుగురికి జాబ్ కల్పించవచ్చు అని చెప్పారు. చక్కగా చెప్తున్నారు శ్రీకాంత్ జాస్తి గారు. మరి మీ బ్రాంచ్ రామ్నగర్ లో ఉంది అంటున్నారు, అలాగే అడ్మిషన్ ప్రాసెస్, అలాగే ఇప్పుడు చాలా మంది ప్రేక్షకులు చూస్తూ ఉన్నారు, పేరెంట్స్, స్టూడెంట్స్, ఈ రోజు ఎంసెట్ రిజల్ట్స్ కూడా వచ్చాయి, వాళ్ళకి మీరు ఎటువంటి సలహాలు ఇవ్వదలుచుకున్నారు? సింపుల్ గా హోటల్ మేనేజ్మెంట్ చేయాలి అనుకుంటే ఫస్ట్ స్టూడెంట్ కి ఇంట్రెస్ట్ ఉండాలండి, పర్సనల్ ఇంట్రెస్ట్. ఆ పర్సనల్ ఇంట్రెస్ట్ లేకపోతే మాత్రం చాలా కష్టం అనమాట. ఎందుకంటే అతను అడ్జస్ట్ అవ్వలేడు. ఎందుకంటే చాలా వరకు హార్డ్ వర్క్ ఉంటుంది అనమాట. అంటే ఫిజికల్ గా దగ్గర 8-9 అవర్స్ డ్యూటీ టైమ్స్ లో 4-5 అవర్స్ నుంచి వర్క్ చేయాల్సి వస్తుంది. దగ్గర 60 మంది 60 50 నుంచి 60 మంది గెస్టులతో మాట్లాడాల్సి వస్తుంది.
ఫస్ట్ గెస్ట్తో ఎంత బాగా మాట్లాడామో ఆఖరి గెస్ట్తో కూడా అంత బాగా మాట్లాడాలి. మంచి కమ్యూనికేషన్ స్కిల్స్ ఉండాలి. ఎప్పుడు కూడా నవ్వుతూ ఉండాలి. ఇవన్నీ ఉండాలంటే కనుక మంచి పేషెన్స్ లేదు, సహనం ఉండాలి. తర్వాత బాగా ఫిట్నెస్, ఫిజికల్ ఫిట్నెస్, అంటే 4 గంటలు 5 గంటల నుంచి ఉంటాం అంత ఈజీ కాదండి. సో ఫిజికల్ ఫిట్నెస్ చాలా ఉండాలి. అలాగే పేషెన్స్, అంత బాగా పేషెన్స్ ఉండాలి. అంతమంది గెస్టులతో మాట్లాడాలంటే కనుక మెంటల్ స్టెబిలిటీ చాలా స్ట్రాంగ్గా ఉండాలి. అసలు మాట్లాడాలంటే మంచి ఇంగ్లీష్ నేర్చుకుని ఉండాలి. ఇవన్నీ నేర్చుకోవాలి అంటే కనుక స్టూడెంట్కి చాలా బలమైన దృఢ సంకల్పం ఉండాలి. అలాంటి స్టూడెంట్స్ని మాత్రమే హోటల్ మేనేజ్మెంట్ తీసుకోమని చెప్తాం అనమాట. అలాంటి స్టూడెంట్స్కి మాత్రమే మా కాలేజీలో అడ్మిషన్ ఇవ్వడం కూడా జరుగుతుంది. అలాంటి స్టూడెంట్స్ గురించి తెలుసుకోవాలంటే ఆ స్టూడెంట్స్తో కాదండి, పేరెంట్స్తో మాట్లాడాలి. అసలు వాళ్ళ బాబు ఎంతవరకు కష్టపడగలడు, ఎంతవరకు మంచి పట్టుదల ఉంటుంది అని చెప్పి పేరెంట్స్తో మాట్లాడితేనే మనకు తెలుస్తుంది. ఎందుకంటే ఇది ఎండ్ ఆఫ్ ది డే అండి. ఒక 3 ఇయర్స్ తర్వాత పేరెంట్ 3 లక్షల రూపాయలు ఖర్చు పెడుతున్నాడు ఆ స్టూడెంట్ మీద. ఆ డబ్బులు వేస్ట్ అవ్వకూడదు అని మనకు ముందే మనం చెప్పాలి. ఈ స్టూడెంట్ పనికొస్తాడు, హోటల్ ఇండస్ట్రీకి పనికిరాడు అని చెప్పి. అలాంటి వాళ్ళకి మనం ఖచ్చితంగా ముఖం మీదే, బాబు నువ్వు ఈ హోటల్ ఇండస్ట్రీలో నువ్వు సూట్ అవ్వవు అని చెప్పి, అతనికి ఎంత ఇష్టం ఉన్నా కానీ మనం సూట్ అవ్వకపోతే కనుక అతనికి అడ్మిషన్ ఇవ్వకపోవటం మంచిదన్నమాట. లేదంటే అతను టైం వేస్ట్ అవుద్ది, అలాగే డబ్బులు చాలా వేస్ట్ అవుతాయి. ఎందుకంటే చాలా ఎక్స్పెన్సివ్ ప్రోగ్రామ్ అండి హోటల్ మేనేజ్మెంట్. పేరెంట్స్ని చాలా ఇబ్బంది పెట్టినాడు అవుతాడు. అన్నిటికి మించి ఇండస్ట్రీ గురించి బ్యాడ్ మౌతింగ్ చేస్తాడు. అంటే హోటల్ మేనేజ్మెంట్ చేశాను, నాకేం ఉద్యోగం రాలేదంటాడు. బట్ అక్కడ ప్రాబ్లం అతను హోటల్ మేనేజ్మెంట్ చేసి ఉద్యోగం రాపోవడం మూలంగా, అతని యాటిట్యూడ్ మూలంగా అతను ఉద్యోగం రాపోవడం మూలంగా అనమాట. చాలా మంది పిల్లలు అదే అండి మిస్గైడ్ అవుతూ ఉంటారు. హోటల్ మేనేజ్మెంట్ చదివితే ఉద్యోగం వచ్చేస్తుంది కదా, ఎందుకు రాదు అనుకుంటారు. హోటల్ మేనేజ్మెంట్ చదవటం మూలంగా ఉద్యోగం వస్తుందండి, కానీ దాన్ని నిలబెట్టుకోవాలంటే దాంట్లో ప్రొఫెషనల్ అయ్యి ఉండాలి. దా సబ్జెక్ట్ నాలెడ్జ్ వచ్చి ఉండాలి, ప్రాక్టికల్ నాలెడ్జ్ వచ్చి ఉండాలి, కమ్యూనికేషన్ వచ్చి ఉండాలి, సహనం ఉండాలి, పేషెన్స్ ఉండాలి. ఈ క్వాలిటీస్ అన్ని ఉంటేనే అతను అక్కడ సక్సెస్ఫుల్ అవుతాడు. రైట్, చాలా చక్కగా తెలియజేశారు శ్రీకాంత్ జాస్తి గారు. హోటల్ మేనేజ్మెంట్ రంగం మీద ఉన్నటువంటి అపోహలను కూడా మీరు క్లియర్ చేశారు. థ్యాంక్ యూ సో మచ్ అండి. విన్నారు కదండి, హోటల్ మేనేజ్మెంట్ కోర్స్ చేస్తే మనకు మనం జాబ్ లో చిన్న ఏజ్ లోనే సెటిల్ అవ్వడమే కాకుండా మనలో మరింత ప్రతిభ ఉంటే 4 ఉద్యోగాన్ని కూడా కల్పించవచ్చు అని అంటున్నారు శ్రీకాంత్ జాస్తి గారు. మరి ఇది ఇవాల్టి స్టడీ టైం. రేపు మరో టాపిక్ తో కలుద్దాం. కీప్ వాచింగ్ TV5.